혼다시, 미림, 간장, 양파 썰어 넣고 고추 썰어 넣고 마트에서 산 닭다리살 그냥 써도 되지만 전 껍질 뺄게요. 물 50ml 전자레인지에 넣기 전에 저어주고 하지마 이 개새. 닭고기가 조금 두꺼워서 오늘은 뚜껑 올리고 5분 꺼내서 가위로 작게 잘라주세요. 넣기 전에 잘라도 돼요. 안 익었으면 다시 2분. 전 다 익어서 바로 계란물 계란 2개 잘 저어서 올려주고 전자레인지 1분 했는데 약간 안 익어서 뚜껑 덮고 30초 더 돌려줬어요. 밥 위에 올리면 끝. 맛있게 드세요.